안녕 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 왔어 혼자 웃어? 네 안녕 어제 뭐 했어? 쇼핑했어요 옷 샀지 점퍼 스웨터 오늘 유행인 색깔이 뭐지? 캘럴, 캘럿 와인 와인 색깔이 없어 요즘에 립 색깔도 어두운 컬러가 있는 거예요 요즘에 유행한 립 컬러가 그거래 M.A.B. My lips got better 그래서 M.A.B.B 그래서 내 입술 색깔 같은 때 조금 더 낫다는 뜻으로 뭔가 자기 입술 색깔 같은 자기 입술보다 살짝 뭐 색깔 있게 바른 맞아 맞아 그래서 모두 말린 장미 색깔 말린 장미 색깔 월반디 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 언니가 보라색 난 내가 만났어 이거 보라색 아니야? 이거 잘 걸렸다고? 이거 잘 걸렸다 진짜 맛있지 않아? 맛있어 너는 무슨 맛이야? 나는 카모마일이야 나는 카모마일이야 나는 난 녹차 난 카모마일 차는 역시 스포츠까지 아 뭐야 나 스포츠까지 괜찮아 우리 만추이다 제보는 얘기 좀 해봐 진짜 나 스포츠까지 나 스포츠까지 나 스포츠까지 대박 잘 지내는 전부가 아니야 나 스포츠까지 나 스포츠까지 키가 엄청 크고 그리고 뭐하고 그렇게 있을 텐데? 2위도 이렇게 4위도 이렇게 5위도 이렇게 5위도 이렇게 5위도 이렇게 5위도 이렇게 5위도 이렇게 5위도 이렇게 몸 잡고 손도 크고 발도 크고 발도 크고 발도 크고 머리도 크고 머리도 크고 혹시 머리도 크지? 머리도 크고 머리 코 금방 어떻게 외국사랑 외국사랑 어 호연이에요? 탈색한거 아니야? 머리숱도 많대? 맞대 그럼 머리숱이 얼마 크냐 털 막 이렇게 여기 여기? 너 털만낸새 좋아잖아 털만낸새 좋아? 야 너 수영이 좋아해? 아 너무 웃겨 약간 브런치 스타일 좋아하잖아 수영 수영 막 이렇게 파 파 늑대긴가 부럽다 난 수영만 쓰면 다 좋아 아 나 수영? 수영? 수영만 쓰면 다 좋아 아니 수영? 태안아 난 어때? 안 좋아 수영 엄청 많았는데 막 눈썹숨도 많아 수영이 엄청 많았는데 막 손톨이 막 이러는데 아니야 귀에 털은 좀 털이 많다 맞다 귀에 털이 너무 많아 어차피 엄청 고가 남자답고 뭐라고? 코트 타르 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 아니 너가 저번에 얘기하기를 그 친구 연애 못해서가 고민이라고 얘기했었는데 언제 모르겠는데 그러니까 진짜 보인다 혼자 둘에 복이 없는 거야 멋있다 멋있다 두렵다 웃긴다 두렵다 두려워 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 그레이언 두안 두려워 Creepy